各位同學頭先咧講完咧點樣加減一個嘅 surd 啦 addition subtraction 咁樣，而家咧就講下咧multiplication and division 咁樣。嗱，佢喺我哋嘅 worksheet 裏邊咧第4版咧有一啲嘅 example 喎，譬如我哋睇下咧 example 4好唔好啊？example 4咁佢就話咧有兩個相乘，好啦 A 部分 square root 5乘4 square root 2，咁呢個咧通常咧我哋就將啲 integer 整數咧係乘先嘅，好睇翻埋先 ，sorry 唔好意思，好啦，sorry，好啦，我哋將佢咧4乘咗 square root 5，再乘 square root 2，咁咧4冇嘢乘啦，但係 square root 5乘 square root 2咧就係 square root 5乘2啊嘛，乘嗰陣時可以合拼嘅，就變咗咧4 square root 10，好啦，咁就乘完咗啦。咁呢個咧就係 A 部分咯喎，好啦，我收細少少嚇。咁咧worksheet 裏邊咧有第 B 部分係咩咧 ？B 部分咧就係10 square root 6除2 square root 3，2 square root 3，嗱小心啲咧，將佢寫成一個嘅分式，好嘛？10 square root 6 over 2 square root 3，咁呢兩度相約嘅，剩翻5啦。咁咧，但係咧兩個 square root 可以除數嗰陣時可以合併嘅喎，咁就變咗咧係6 over 3，咁3、2與6，咁結果咧就係5 square root 2啦。咁呢個咧簡單啲咧就係講佢嘅除法嘅。好，我哋又縮細啲嚇。咁我想同大家做一題數咧，就係第11啊，第11。嗱，譬如11咧，我舉一個例子咧，就係話咧，佢咁講嘅就係3 square root 6乘5 square root 3，乘埋一齊啫喎。頭先咧整數同整數乘咗先，然後咧兩個 square root 乘除嘅次序咧可以調轉噶嘛。我哋話咧 A 乘 B 同 B 乘 A 就係一樣噶嘛，係咪？乘可以咧就咁調轉嘅，乘可以調轉嘅。3、5、1、15，咁 square root 6乘 square root 3咧就變咗係 square root 6、3、18，係咪啊？係咪就咁完啊？唔係喎，因為18咧仲可以 simplify 佢嘅喎，18可以寫成咧9乘2喎，係咪？9與18啊嘛，係咪？將手少少嚇，咁嘅話咧，咁15 square root 9咧就啱啱係 OK。咦，我又將佢拆翻開咁得意嘅，15乘3 square root 2，等於咧就45 square root 2啦。咁樣咧先至係我哋最尾嘅結果喎。OK， 好，咁題呢題數咧有好啦，就咁做啦。好啦，咁咧就係咧，仲有另外一個例子咧，就係咁嘅喎。佢話咧係 square root 72乘 square root 45，哇！咁點乘啊？好似好大喎！如果我將佢寫成咁樣啊，72乘45啊，哇！啲數字咪好大咯，係咪？所以我哋唔好啦，都係唔好啦。將佢咧好，唔好咁做，太大啦。嗱，72將佢 simplify 咗先，8、9、72，72係幾多？8乘9之外就幾多？36乘2啊，係啊，36乘2啊，36乘2啊。咁45咧？45咧就係9、5、45啦。嗱，咁咧就將呢啲係 square number 嚟嘅喎，呢啲係 square number 嚟嘅喎。咁 simplify 咗呢度咧 ，square root 36咧就係6嚟嘅。OK，呢個 square root 9咧就係3嚟嘅。好，5自己都有 square root 㗎，唔好忘記喎。咁樣嘅話咧就 integer 還 integer 乘啦，6乘3 18，咁咧剩翻 square root 2乘 square root 5，咁咧結果就18乘 square root 10，咁樣咧就乘完啦。